애견 카페 갈 때 가장 큰 고민이 뭔 줄 아세요? 강아지 띄워놓는 곳에 우리도 같이 있어야 한다는 것. 이렇게 신나하는데 안 데려갈 수도 없고 말이죠. 그런데 강아지들이 노는 동안 삼겹살을 구워 먹을 수 있는 곳이 있다면? 심지어 강아지 간식까지 세트로 파는 메뉴도 있더라고요. 애들이 어찌나 맛있게 먹던지 강아지 한 입 먹이고 나도 한 입 먹고. 귀하다 귀해. 특히 이런 겨울에는 실내 공간이 엄청나게 중요하거든요. 계란 후라이는 셀프로 해먹는 건데 무제한으로 먹을 수 있다고 하시더라고요. 내부에는 포토스팟도 너무너무 많아서 강아지들 견생샷 남기기에도 딱이에요. 일단 사진 모범생인 우리 우드부터 한번 찍어봤고요. 가만히 앉아있지 못하는 비비는 찍는데 좀 고난이었습니다. 카페에 소형견 옷이 구비되어 있길래 이렇게 한복을 입히고 찍어봤어요. 평일이라서 다른 댕댕이 친구들이 없었는데 다음에는 꼭 주말 방문해봐야겠어요. 다들 한파 조심하세요.